만약에 실력자면 실시간 검색어 1위야, 이거. 음색과 얼굴이 정말 잘 어울리지 않아요? 음치는 너무 예쁘게 잡힐 정도로. 잠깐만, 잠깐만. 남자는 음치, 여자는 실력자. 노래까지 잘하면 말이 안 돼. 음치, 음치, 음치. 노래까지 잘하면. 음치야, 음치야. 음치, 음치, 음치. 그대 예쁜 목소리로. 그대 예쁜 목소리로. 자장과를 불러. 그대 예쁜 목소리로. 자장과를 불러줘. 오늘 밤도 그대네 꿈속에. 나와 함께 살아요. 아니 어떻게 저 얼굴에 잘 어울리냐. 아이 같은 그 미소로. 나를 보며 웃어주네요. 나는 그대라서. 참 행복합니다. 정말 열심히 사랑했다. 내가 힘들 때나 많이 아플 때. 내 눈물을 고이 닦아주던. 그대란 사랑. 거짓말을 해야 할까요? 첫 번째 그대의 마음. 나무처럼 나를 쉬게 해. 두 번째 그대의 미소. 햇살처럼 나를 함께 비추고. 세 번째 그대의 손길. 내가 힘들 때마다. 품에 안아준. 그댈 사랑합니다. 더 이상 눈물을. 이제 흘리지 말아요. 영원토록 그대를. 지킬게요. 무서워. 사랑하는 그댈 보면. 난 정말 행복합니다. 이렇게 해서 5번 미성의 시간을. 시작했습니다.